จงตื่นมาหาเรื่องให้ภูมิใจในตัวเองให้ได้จักหนึ่งอย่าง และเราจะภูมิใจในตัวเอง เพราะมื้อนั้นจะกลายเป็นมื้อที่พิเศษที่สุดของเรา อย่าเอาตัวเองไปเปรียบเทียบกับไผ เพราะเราแข่งกับตัวเราเอง บ่ได้แข่งกับคนอื่น อดีตเราเคยจดจำว่าเราเป็นคนแบบใด มื้อนี้บ่แม่นแล้ว เราจะเปลี่ยนเป็นคนใหม่ที่ดีกว่าเก่า สิ่งที่มันทรงพลังที่สุด ที่ช่วยเราให้เปลี่ยนแปลงตัวเองได้ นั่นคือคำเว้าที่เราลมกับตัวเอง สั่งตัวเองใหม่ ข้อยเฮ็ดได้ทุกอย่างที่อยากเฮ็ด เป็นได้ทุกสิ่งที่อยากเป็น คนอื่นเฮ็ดได้ ข้อยก็เฮ็ดได้ บ่ได้น้อยหน้าไผ ทุกสิ่งเป็นไปได้ บ่เกินความพยายาม ข้อยปล่อยวางเก่ง บ่ค่อยสนใจเรื่องผู้ใด ทุกสิ่งที่ข้อยอยากได้ บ่ได้เกินกำลังที่ข้อยจะเอา ทุกสิ่งทุกอย่างมันง่ายไปหมดเลย เพราะฮู้แล้วว่าเฮ็ดใจสบายๆ ปล่อยวางง่าย และจะได้ทุกอย่าง ส่วนอนาคตหวา สิ่งใดสิเกิด ก็ปล่อยให้มันเป็นไป ได้ก็เอา บ่ได้ก็เฮ็ดใหม่ สิเฮ็ดจนกว่าสิได้ โดยบ่ได้คาดหวัง เพราะข้อยกำลังสู้กับวินัยตัวเอง สู้กับความย้าน สู้กับใจตัวเอง คนอื่นบ่เข้าใจ บ่เป็นหยัง บ่จำเป็นต้องเข้าใจข้อยตอนนี้ก็ได้ เป็นกำลังใจห่างๆ ให้ข้อยก็ได้ เดี๋ยวสิเป็นให้ดู เดี๋ยวสิเฮ็ดให้เบิ่ง มื้อใดข้อยล้ม ข้อยบ่มักให้ไผมาสงสาร เพราะมื้อที่ตกต่ำ มันสอนให้ฮู้ว่าข้อยต้องเฮ็ดสิ่งใหม่ๆ ที่ข้อยบ่เคยได้เฮ็ด เวลาเจอปัญหา ยิ่งท้าทายสำหรับข้อย เพราะทุกปัญหามาเพื่อเฮ็ดให้ข้อยเติบโต เพื่อหน้าตาชีวิตใหม่ๆ ที่ข้อยบ่เคยได้รับ มักเฮ็ดสิ่งใหม่ๆ เพราะข้อยตื่นเต้นกับผลลัพธ์ใหม่ๆ อยู่เสมอ จะล้มอีกจักครั้งก็ได้